노년에는 체력이 약해지면 여러 가지 질병에 감염될 위험이 높아집니다. 특히 날씨가 추워지는 계절이 오면 감기에 한 번 걸리면 좀처럼 떨어지지 않습니다. 감기는 누구나 잘 걸리고 또 잘 낫는다고 대수롭지 않게 생각하는 사람들도 많습니다만, 그러나 노년의 감기에 걸렸다가 이겨내지 못하고 세상을 떠는 일도 많습니다. 그래서 노약자들은 감기에 안 걸리도록 관리를 잘 해야 되는데요. 감기에 걸렸구나 싶으면 얼른 병원에 가서 정확한 진단을 받고 치료를 하는 것도 중요합니다만, 평소에 감기를 예방할 수 있는 식품을 많이 섭취하면서 체력을 키우는 것도 중요하지요. 그런데 늘 우리 곁에 있는 콩나물이 감기를 예방하고 치료하는데 신기한 효과가 있었습니다. 그 이야기 지금 시작합니다. 안녕하십니까. 저서 전성시대입니다. 감기는 바이러스에 노출된 지 하루에서 3일 후에 증상이 나타난다고 합니다. 증상은 감기 바이러스가 상부 호흡기에 어느 정도 침투했느냐에 따라 다양하게 나타난다고 하는데요. 우리가 감기에 걸렸을 때 흔하게 나타나는 증상으로 콧물, 코막힘, 인후통, 그리고 기침과 근육통이 생기고 열이 나기도 하고 어떤 때는 눈이 빠질 듯이 아프기도 하고 온몸이 다 아플 때도 있습니다. 이런 감기 증상은 환자의 연령이나 기존에 앓고 있었던 질환이 있거나 면역력에 따라 증상의 정도는 달라진다고 합니다. 또 감기를 앓는 중에 다른 합병증이 없어도 콧물이 진해지거나 누렇게 변하기도 하는데요. 이런 감기를 도대체 어떻게 치료해야 할까요? 그런데 문제는 감기에는 약이 없다는 겁니다. 병원은 2차 감염을 방지할 목적으로 항생제를 일률적으로 사용하는 것은 추천되지 않는다고 합니다. 감기로 인해 중이염, 폐렴, 부위동염, 이런 세균성으로 증명된 경우에만 항생제를 사용하도록 한다는 겁니다. 또 진해제, 거담제, 항히스타민제가 감기에 효과가 있다는 증거도 없고 소아에게는 오히려 해가 될 수도 있다고 하는데요. 그렇기 때문에 감기는 약이 없다는 말이 생긴 것 같습니다. 그래서 감기에 안 걸리려면 감기 바이러스와 접촉할 수 있는 기회를 차단하는 게 최고의 방법이라고 합니다만, 그러나 사람 사는 일이 그게 그렇게 쉽나요? 더불어 어울려 살아야 되는 세상입니다. 그런데 방법이 없는 것도 아닙니다. 감기에 안 걸리려면 우리가 늘 섭취하고 있는 먹거리를 감기를 예방하거나 치료에 도움이 되는 식품을 섭취해주면 확실한 효과가 있습니다. 무엇을 먹느냐에 따라 감기를 예방할 수도 있고 감기에 걸렸을 때 남들보다 빠르게 금방 툭툭 털고 일어날 수도 있습니다. 감기에 그렇게 효과가 좋다는 식품은 바로 콩나물입니다. 콩나물이 감기에 효과가 좋다는 건 아시는 분들도 많으실 텐데요. 그러나 섭취 방법에 따라 그 효과는 다릅니다. 감기를 예방하고 감기를 금방 떨어지게 하는 콩나물 섭취 방법은 여러 가지가 있습니다만, 그 중에도 쉽게 만들어 먹을 수 있는 것은 콩나물 북엇국입니다. 콩나물 북엇국은 몸속에 켜켜이 쌓인 독을 깨끗하게 씻어주는 효능이 있어서 몸은 물론이고 정신까지 맑게 해주는 우리 민족의 보약이라고 할 수 있는 식품입니다. 콩나물 북엇국은 최고의 해독식품이라고 하는데요. 콩나물 북엇국을 끓일 때 북어와 무를 함께 넣고 끓여서 먹으면 풀지 못할 독이 없다고 할 정도로 해독에 좋은 식품입니다. 그래서 감기에도 효과가 좋다고 하는 건데요. 감기에 콩나물이 효과가 좋은 이유는 이렇습니다. 콩나물에는 사포닌, 레시틴, 비타민 B, C가 풍부하게 함유되어 있습니다. 그래서 감기에 효과가 좋은 건데요. 으실으실하면서 신호가 왔구나 싶을 땐 우선 콩나물로 진하고 얼큰하게 국을 끓여서 한 그릇 마시면 최고죠. 또 콩나물 국 끓일 때는 대파를 많이 넣으면 효과가 더 좋은데요. 대파에는 비타민과 칼슘, 철분 이런 성분이 풍부해 폐의 기능을 도와줍니다. 특히 대파는 알리신이 많이 들어있어서 혈액순환에 도움을 주기 때문에 감기로 인한 두통, 해열, 발한, 복통에 효과가 좋습니다. 그래서 콩나물국에 대파를 많이 넣어서 국물을 마시면 효과가 더 좋다는 얘기입니다. 그러나 효과는 상황에 따라 다를 수도 있습니다.
또 다른 방법은 콩나물을 진하게 푹 끓인 후 따뜻하게 해서 꿀을 타 마시면 감기를 예방해 주는데 큰 효과가 있습니다. 그런데 감기를 못 이기고 가래 기침까지 늘 달고 산다면 콩나물 식혜를 만들어 드셔보시기 바랍니다. 콩나물 식혜는 가래 기침은 물론이고 잘 떨어지지 않는 감기를 예방해 주고 치료하는데 놀라운 효능이 있었습니다. 재료는 콩나물, 무, 배, 비율은 같은 비율로 한다고 보시면 됩니다. 또 양파 1개, 귤 1개, 생강 1개 정도, 물엿은 기호에 따라 가감하셔도 됩니다. 콩나물은 머리를 떼어내고 씻어줍니다. 준비한 모든 재료를 함께 믹서기에 갈아줍니다. 그 다음 보온밥통에 넣고 보온 상태로 7시간 정도 숙성시킨 후 꼭 짜고 걸러서 진액은 센 불로 10분 정도 끓이면 끝입니다. 식혜는 냉장고에 보관하고 마시면 되는데요. 콩나물 식혜는 드실 때 따뜻하게 중탕으로 데워서 꿀을 섞어 드시는 게 좋습니다. 복용 방법은 하루에 2번, 식후에 소주잔으로 1잔 마시면 가래 기침, 감기 증상에 그야말로 따봉입니다. 그게 그렇습니다. 콩나물은 몸의 열을 내려주고 간 기능을 회복시켜 주기 때문에 감기를 다스리는데 최고의 효능이 있다고 하는데요. 그 밖에도 콩나물 효능은 염증을 억제해 주는 효능도 있습니다. 근육통이 있거나 면역력이 떨어져 몸에 염증이 생길 때 콩나물을 진하게 끓여서 수시로 마셔주면 염증을 억제하는 데도 효과가 있습니다. 그게 그렇습니다. 콩나물 하면 숙취에 좋다는 것만 떠올랐을 겁니다. 추워지는 날씨에 감기에 안 걸리려면 콩나물로 식혜를 만들어 드셔보시기 바랍니다. 또 얼큰하게 콩나물 북엇국을 끓여서 따끈하게 드시는 건 어떨까요? 그러나 그 무엇도 상황에 따라 개인차가 있을 수 있다는 건 참고하시기 바랍니다. 가래 기침 감기에는 콩나물이 최고입니다. 감사합니다.